ఈ లోకం దేనికోసం అరువులు చేస్తుందో తెలుసా? ఈ రోజున డబ్బు కోసం కాదు, పదవుల కోసం కాదు. ఏం దొరక్కపోతుందో తెలుసా ఈ లోకంలో? డబ్బు పడేస్తే ఏమైనా దొరుకుతుంది ఈ లోకంలో, కానీ ఒకటి దొరకదు, ప్రేమ. స్వచ్ఛమైన ప్రేమ, నిస్వార్థమైన ప్రేమ. నువ్వు ఏం పెట్టి కొన్నా దొరకదు. ప్రేమ దొరుకుద్దంట ఒక చోట, అది క్రైస్తవులు ఎక్కడుంటే అక్కడ ఉంటుందంట. వాళ్ళకి కులం లేదంట, వాళ్ళకి మతం లేదంట, వాళ్ళకి ఆడమగ తేడా లేదంట, వాళ్ళకి పక్షపాతాలు ఉండవంట. చెప్పుకుంటారా మీ గురించి లోకంలో? అది సంఘం అంటే. సంఘం అంటే ప్రేమకు ప్రతీక. యేసుక్రీస్తు వారి ప్రార్థన జాగ్రత్తగా వినండి. నీ యందు నేను, నా యందు నీవు, అంటే త్రియేక దేవత్వంలో ఎలాంటి ప్రేమ వెలసిల్లుతుందో అలాంటి ప్రేమ క్రింద మనలో వెలసిల్లాలి. నీలో ప్రేమ కనపడినప్పుడు బయట వాళ్ళకి ప్రేమ అంటే ఏంటో తెలుస్తుంది.